యేసుక్రీస్తు పరిశుద్ధ నామములో మీ అందరికీ వందనములు. మత్తయి సువార్త 24 అధ్యాయము 12-13 వచనములు. అక్రమము విస్తరించడం చేత అనేకుల ప్రేమ చల్లారును, అంతం వరకు సహించువాడెవడో వాడే రక్షింపబడును. ప్రియులారా, యేసుక్రీస్తు ప్రభువారు అంత్యకాలంలో జరగబోయే సంగతులను శిష్యులకు తెలియచేస్తున్నారు. రాబోయే కాలంలో విశ్వాసులు ఎలాంటి శోధనలు, శ్రమలు, కరువులు ఎదుర్కొనబోతున్నారో వారికి బయలుపరుస్తున్నారు. ప్రియులారా, ప్రస్తుతము మనము మన చుట్టూ గమనిస్తే అంత్యకాలంలో ఉన్నామనిపిస్తుంది. మనము యుద్ధాల సమాచారం విన్నాము, పొరుగు దేశంలో కరువుల కోసము విన్నాము, నానా విధములైన తెగులు చూసాము, అనుభవించాము. ఇలా చెప్పుకుంటూ పోతే ప్రభువారు సెలవిచ్చినట్లు అనేకమైన సూచక్రియలను మనం గమనించగలము. ఇలాంటి పరిస్థితులు ఎదురైనప్పుడు మనము మన విశ్వాసమును కోల్పోకూడదు, సహనమును విడిచిపెట్టకూడదు, ఓర్పు కలిగి ఉండవలెను. చాలామంది తమ విశ్వాసమును విడిచిపెట్టి అక్రమ మార్గంలో నడుస్తారు. ఎదుటివారి వేదనను, బాధను అర్థం చేసుకోరు. తాము సుఖముగా ఉంటే చాలు, ఎదుటివారు ఏమైపోయినా పర్వాలేదు అనే భావనతో బ్రతికేస్తారు. దుష్టులు వర్దలటం చూసి చాలామంది నీతిమంతులు తమ మార్గమును విడిచిపెడతారు. వారు కూడా వారితో సాంగత్యం చేస్తారు. ఒక విధంగా చెప్పాలంటే భూలోకమంతా కూడా అక్రమముతో నిండి ఉంటుంది. కాబట్టి ప్రభువైన యేసుక్రీస్తు వారు చెబుతున్న మాట ఏమిటంటే, మనము అంతం వరకు మన విశ్వాసం నుండి తొలగిపోకూడదు, ఆయన మార్గమును విడిచిపెట్టకూడదు. అంతం వరకు సహిస్తూ ఆయన అనుగ్రహించే ఆ కృపను పొందుకున్నటకు అర్హులుగా ఉండాలి. అప్పుడు దేవుడే మనతో సహవాసం చేస్తారు, మనకు తోడై ఉంటారు. ఆయన మన ప్రతి బాష్ప బిందువును తుడిచివేస్తారు. ఇక మన జీవితంలో దుఃఖమైనను, బాధైనను, వేదనను ఇక ఉండదు. కాబట్టి అంతం వరకు సహించువాడెవడో వాడే రక్షింపబడును, వారే జీవ కిరీటం పొందుకుంటారు. అట్టి కృప దేవుడు మనందరికీ దయచేయును గాక. ఆమేన్.